హాయ్ గైస్, మీ అందరూ తెలిసిన బబుల్ ర్యాపర్ ఎందులో యూజ్ చేస్తారో ఇప్పుడు ఈ ఫోన్ ఇందులో పెట్టి కింద పడుద్దాం. డ్యామేజ్ అయితే లేదు చూద్దాం. నేనైతే మొత్తం బబుల్ ర్యాపర్ తో చుట్టేసిన దీన్ని అయితే ఫోన్ని. ఇదేం ఫోన్ తెలిసి సామ్సంగ్. దీన్ని అయితే ఇందులో ప్యాక్ చేసేసిన. ఇప్పుడు పడేసి చూద్దాం. ఇప్పుడైతే దీన్ని అన్బాక్స్ చేసి చూసేద్దాం. నార్మల్ ఇప్పుడు బాక్స్లో పెట్టి వదిలేసినా, ఇప్పుడు డైరెక్ట్ పడేద్దాం. ఏం డ్యామేజ్ అయితే కాదు. దీన్ని ఇప్పుడు ఇప్పేసి చూద్దాం. ఫోన్కి అయితే ఎలాంటి డ్యామేజ్ అయితే జరగలేదు, చూసారు కదా.